定乾坤。今日下聘杜家亲，命州人快快携嫂到雁门。 封官做凭证，封官做凭证，封官做凭证。迎娶待天命。是好是好，是好是好，是好是好啊！这凤冠霞帔，金光耀，分明是把杀人刀。却见年岁来当当，你不书生人一旁。倘若听命去献嫂，父兄长入门庭，骂你千来遭。倘不献嫂莫非笑，杜家周家罢了人命，罢了人命皆难逃。英弟，千万千万要保护嫂嫂。我周人粉身碎骨，肝脑涂地，誓保嫂嫂安然无恙。兄长临行托付重，纵然丧命也无妨。夫君，夫君回来了。 哎。 兄长如何？ 兄长。 夫君，怎么带回这凤冠霞帔？贤弟回来了。 嫂嫂。 贤弟，这是？贤弟。 嫂嫂，贤弟，我与你们明说了吧。可恨严府管家将我强行押入严府，不由分说，将这凤冠霞帔塞入我手。严贼言道，以凤冠为聘，明日一早便来强娶嫂嫂。 嫂嫂，嫂嫂，夫君，何不带嫂嫂趁夜出逃？嫂嫂。 逃？能往哪里逃？那严贼今夜已派人看守，若是趁夜逃走，只怕弄巧成拙，妨碍八条性命。我是隐也得隐，不隐也得隐。 夫君。 嫂嫂，兄长临别之托，周人不敢忘却。 贤弟。 如今，如今却叫周人如何是好啊？ 夫君。夫君，你我夫妻总不能将嫂嫂献与那严贼。 此等不仁不义之事，为父定然不能，甘愿与杜兄平贼法办。 夫君。贤弟，你把那凤冠给我。嫂嫂，给我。夫君。贤弟，此事原是杜严两家之丑，与周家无关。嫂嫂。 嫂嫂。 杜郎他纵冠一戴山河摇，无须要是去边关路途遥远，只怕严嵩老贼已算要加害于你。倘有万一，为妻决不苟活。 娘子休出此言，你爹应允于我，他粉身碎骨，肝脑涂地，誓报娘子平安。周成粉身碎骨，肝脑涂地，誓保嫂嫂安全无恙。 嫂嫂，嫂嫂，嫂嫂，雷公， 一拜天地。 嫂嫂，你不能去啊！ 二拜三。 儿啊，儿啊！ 夫妻对拜，终成同窗。 嫂嫂，公公，嫂嫂，儿啊，儿啊，嫂嫂，儿啊，嫂嫂。儿啊，嫂嫂，儿啊，嫂嫂，儿啊，嫂嫂，儿啊， 夫君，夫君，夫君，夫君醒来，夫君，夫君，孩儿好好地在这里，莫非你做梦了？ 做梦？原来是一场噩梦。 夫君太过担心了。 贤妻，你说我若不能保护嫂嫂，是不是见死不救？ 是的。 是不是丧尽天良？ 不是的。 是不是卖友求荣，不仁不义，挂脸献子，说献母子？ 夫君，你休要胡说。 贤妻切记，明日不管前厅发生何事，你要护送嫂嫂平儿趁乱出逃。 夫君， 不用说了。贤妻，快去准备行装，早做安排。 夫君。哀且素贞，为夫一生未尝任性纵意，今逢生死大难，必拼死护嫂。明日若有不测，望乞琴心护儿张堂，周日一别。迎亲喽！ 迎亲喽！ 前方已是周府，西岳两厢侍候，敲打起来。 是。嫂嫂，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 妹妹，嫂嫂，妹妹，妹妹。 老爷，快开门呐！ 妹妹，贤弟，你们开门吧。 嫂嫂，嫂嫂，嫂嫂。 贤弟。 兄长连日通商，周人自保嫂嫂安全无恙。今日花轿拦在我周府门前，若让嫂嫂踏出此门一步，我周人岂不背信弃义？ 贤弟。 只要周人还有一口气，绝不叫嫂嫂受此大错。 贤弟，为嫂岂能连累于你？嫂嫂，嫂嫂，嫂嫂。 嫂嫂，我意已决，你快护送嫂嫂平儿趁乱出逃。 贤弟，嫂嫂，快点！妹妹，贤弟，妹妹，妹妹。 开门，开门，快开门！ 嫂嫂， 嫂嫂。周老爷，快开门呐！再不开门，我就撞门了。 嫂嫂。 妹妹，贤弟，嫂嫂。 快点！ 周老爷，快开门呐！ 哈哈，我周人一介书生，今日竟然要迟到了。手握钢刀起床下，一介书生斯文跑，他那里耀武扬威讲霸道，我这里要问下事，要问下事苦唠叨，保护义勇书生笑。谁是文人不用刀？ 周老爷，再不开门，我就撞门了。 好，我这就与你开门来。周人，你敢是要造反吗？那， 哈哈，我周人孤身保家孝，看贤侄便是造反，那我今日就是要造反了。 你敢！你敢造反吗？你敢造反吗？你敢造反吗？ 我就是要造反了！ 你，你，就用助纣为虐，天地难容。 你胡说些什么？ 我胡秀英誓死不嫁那贼子。 你，快来人呐！ 父啊，你一定要保重自己，替为妻报仇雪恨 啊！活要见人，死要见尸。来人！ 有。 将新夫人抬上花轿。 是。 周人不义，逼得杜少夫人翘肩自尽了。花轿前洒了一地的鲜血。 是啊，好一个刚烈贞洁的女子。 杜夫人被抛尸荒野，死无葬身之地呀。 我们还是安葬了她吧。 是啊， 是啊。贼，你这无情无义的小贼！ 贼人，你这卖油救佣的奸贼！ 小贼！ 奸贼！ 小贼！小贼！奸贼！奸贼！小贼！小贼！奸贼！奸贼！小贼！奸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 贼！贼人，你贪图富贵！你背信弃义！ 打死他！ 你还有人性吗？打死他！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  一声声，一句句，刺痛心扉。想我周仁，为救仁兄，为报仁嫂，以妻代嫂，以命相拼。我那贤妻她，她为成全为夫自刎桥间。如今我被众人辱骂，众人毒打，我有口难辩，人所共怀。众人骂我卖油救佣，众人恨我背信弃义，足见公道人心。哈哈，打得好！哈哈，打得好！这打，打得好！哈哈哈！妻呀，你在哪里呀？你可听见？你可知晓？你可知我生不如死啊？妻，你在哪里？妻呀，妻呀。猎户杜少夫人之墓，金石义名列。杜少夫人，杜少夫人，杜少夫人！我那屈死的贤妻！妻啊！天！天无言，空悲怨，情已死，假难见。好船无人辨，何必勾魂？人世间，倒不如摆开黄土与妻作伴。孤坟荒冢，与妻同眠。妻呀，是你，是你吗？妻呀！妻。为父怎会袖手于旁？为兄为嫂扛肩当，为妻为儿一心伤。待等昭雪那一日，再到坟前祭亲堂。那时我堂堂正正，正正堂堂向天安，昭告天下。这女是我妻，是儿娘，是我妻，是儿的亲娘。 妹妹，平儿今日就要出嫁了。装聋作哑，把严复骗，鸟影人群把头低。唱啊啊，哎呦哎，尝尽了风刀霜剑实困啊气。独郎啊，你何日重返金鸡亭？西城院，祝他早日把罪名啊。是。你看啊， 平儿的嫁衣。哎呀，平儿，平儿，快来呀！你来看。 平儿，多谢母亲。哎呀，平儿。弟弟，弟弟，你怎么哭了？ 啊？哦，弟弟高兴，高兴啊！时辰不早，弟弟要亲手为儿穿上嫁衣，送儿出嫁。 女儿情愿再嫁，侍奉爹娘。 哎，女大当婚，这也是你母亲，母亲的心愿。 母亲，哎呀，平儿，你该遵从父命。是。 手捧嫁衣，手捧嫁衣喜上光，为父亲手，为儿穿上。好情一生将儿养，儿家父老两心伤。亲手为儿将口人系，结同心口安康。喜在女儿衣锦旁，口在为父心经常。来婆娑。思乡亲儿的亲娘。爹爹，女儿要拜谢爹爹，18年含辛茹苦，养育之恩。 哎呀，平儿。儿啊，何须如此？爹爹，这一跪，请爹爹恕孩儿不孝。 儿啊，此言何来？今日嫁入夫家，便不再是周家的人了。只是还有一事，望爹爹明示。 你讲，你讲。爹爹，人人都说，爹爹是个背信弃义的小人。 平儿，你怎可与爹爹如此说话？平儿，平儿，平儿。 女儿这张心思不良，如何堂堂正正出家？这不是委屈，是什么？ 平儿。 爹爹，商人陈虎，众口所见。 平儿。 爹爹若有苦衷，为何不能明言？心上。我不怕普天下人言，我为争个金枝青玉无为深藏。儿啊，为父自问无愧于心。 无愧于心，怎经得世人冷言？18年，孩儿受尽旁人冷言冷语，挫背受骂。爹爹，孩儿问起此事，你说孩儿言语。今日我就要出家了，难道爹爹还不愿明说吗？ 平儿，你爹爹他…… 不可！儿啊，为父自问无愧于心。陈年往事提它作甚？今日是你大喜之期，为父要欢欢喜喜送你出家。 爹爹，孩儿恳请爹爹，不要送家，免得爹爹在众人面前被人说三道四，孩儿于心不忍。 平儿，你可 不要！便不要。为父是众人口中的小人，送女出家，实是不妥。一年来孩儿遭受夫家的冷言，如此，为父就在此送儿出家吧。 爹爹，不哭，不哭，要高兴才是。为父就不愿送了。 花轿已到，新人上轿。 爹爹。爹爹。爹爹。吉时已到，上轿吧。妻呀，我们的女儿出嫁了。妻呀，我们的女儿出嫁了。禀大人，此处便是夫人之墓。 哎呀！大人， 贤妻，起 啊！大人，保重。 你惊慌中被身伤。贤妻，皇亲伤。恨当年错把爱情托在郎。到如今面对孤坟，悔难当。贼子为你太清醒，今日里定叫你坟前鸣泪唱。贤妻。 禀大人，罪人带到。 罪人，你可认识我？ 杜兄，杜兄回来了，回来了。杜兄，你终于回来了。 罪人，我是你亲如兄弟，你这不仁不义、寡廉鲜耻、禽兽不如的贼子！ 杜兄， 骂一声心头愤。军师们， 有。 与我打！ 好！ 杜兄，杜兄，杜兄！ 散开了！ 打得好，打得好！30军棍！30军棍打身上。有伤必有贴心上。本院，本院，本院上前把话讲。 我讲什么？我讲什么？妻呀，我们要团圆了。我们要团圆了，团圆了。我们要团圆了。 既然我要你在夫人坟前磕头谢罪。 磕头谢罪，磕头谢罪。是啊，我有罪，我有罪，我欠下了一条人命。我那该死的贤妻。 你太胡言！十倍为真，还向的来。来呀！ 有。军爷，往这里打！军爷，往这里打！来呀，往这里打！ 与我重重地打！ 住手！ 来者何人？ 爹爹，爹爹，你！爹爹。 你是？ 我就是你妻付秀英。 秀英，你真的是，你真的是妻呀！ 这卖的是待我出嫁，血染京城，谁人知其所在？妹妹。 什么？你说什么？ 18年前，是妹妹待我穿上凤冠霞帔，侍起轿席。母亲。 贤妹。 18年来，可怜平儿从未见过生母一面。今日，今日贤弟一掌你毒打你，你不分青红皂白，冤枉贤弟你。你做的什么糊涂官呐？糊涂的官人，你听哩。你竟然负义之身，大恩人，你可知为妻活命靠贤弟啊？你可知妹妹大义替我伸？贤弟他也还活得不是鬼啊，白天活得不像人。家破人亡也是尽啊，悲。浮世上此双命，为你我，为你我，平儿受屈从的被骂名，有苦无处诉，有冤无处申。今日你不问缘由是婚姻，怎对得起受屈的平儿，受屈的平儿，梦里的眼，却是忘我，却是的忘魂啊！ 错了，错了。